ยอดผักบุ้งนี่มาเหมาะนะ เอาไปผัดส้มใส่น้ำมันหอยนะ เหมาะขนาด เอาไปแก๋งก็ลำใส่ปลาหลิ้มเหีย ฮ้อน ลุงปาน ลุง ลุง เป๋นหยังน่ะลุง ลุง ลุงปาน ลุงเป๋นหยังน่ะ จ้วยกำเจ้า ใผอยู่ตางนี้จ้วยกำเจ้า ลุงปานเป๋นหยังบ่ฮู้ ลุง ลุง ลุงปาน จ้วยกำเจ้า ลุง ลุงเป๋นใดพ่องอะ ยังแควนขึ้นละแม่หลวง ลุงเหย แม่หลวงขอถามกำเต๊อะ แดดฮ้อนแดดวอมบ่จะต๋ายอะ แล้วไปเก็บผักบุ้งหยังก๋างต้งหั้น โอ้ แม่หลวง ลุงก็ไปเก็บผักบุ้งมาขายน่ะกา เก็บผักบุ้งไปขาย โอ้ ลุงปั๋น ก็ตึงวันเนี่ย ผู้ช่วยใก้อะ มันเอาสตางค์หื้อลุงปั๋นใจ๊อะ บ่ปอกิ๋นกา โอ้ แม่หลวง มันไปปออย่างหั้น ไหนจะก้ายุกก้ายาลุงแหมลอ บ่าเดี่ยวเนี่ย ข้าวของอะหยังมันก็ปู๊ดก็แปงไปหมดน่ะ ลุง ลุงก็บอกแม่หลวงไปกา ว่ามันหื้อหน่อยเดียวอะน่ะ มันไปกุ้มใจ๋หยัง อู้ไปเลย แม่นกาลุง แต๊นะแม่หลวง อย่างอั้น ก็ผู้ช่วยใก้อะ มันซอดสตางค์เก่งบ่จะต๋าย ตึงฮับแต่งหน้าเจ้าสาว ฮับแต่งหน้า ฮับปริญญาเนาะ จัดบายศรี จัดดอกไม้ เป๋นออร์แกไนซ์ จัดงาน แถมบ่ปอน่ะ เป๋นผู้จัดก๋านวงหื้อแม่หลวงแหมกำน่ะ แล้วมันเอาสตางค์ไปไว้ตี้ไหนหมด ฮะ วันหลังมันเอาสตางค์ไปเลี้ยงบ่าวน้อยเหียกา เฮ้ย อย่างอี้บ่เป๋นหยัง เดี๋ยวแม่หลวงจะจัดก๋านหื้อลุง เพราะว่าลุงบ่าเดี่ยวนี้ยังแควนแล้วเนาะ ยังแควนแล้วครับแม่หลวง ขอบคุณครับ เจ้า น้องแจมเอายาดมเอาหยังหื้อลุงแล้วกา บ่ได้เอามา เป๋นสักกำแม่หลวง เออ บ่เป๋นหยัง มานี่ ผู้ช่วย ป้อตั๋วก็เฒ่าแล้วอะ แถมยังบ่สบายแหม เป๋นสะปะ ตึงความดัน ตึงเบาหวาน แล้วยังหื้อเปิ้นไปเก็บผักบุ้งไปขายอยู่ ตั๋วเนี่ยยังบ่เลี้ยงดูเปิ้นดีๆ แม่หลวงจะบอกหยังหื้อนะผู้ช่วย สตางค์ตั๋วมีปะเลอะ ผ่อเปิ้นหื้ออยู่สุขสบายหั้น คนเฮาน่ะ ถ้ากตัญญูน่ะ บอกไว้เลย ชีวิตตึงเจริญ เจื้อแม่หลวงนี่ อี่ป้อ กำนี้นะ อี่ป้อบ่ต้องไปแล้วเน่อ เก็บผักบุ้งนี่นะ อี่ป้อบ่ต้องเอ็นดูไก๋ อี่ป้อ ถ้าอี่ป้อใค่ได้อะหยังอะ อี่ป้อบอกไก๋นี่ บอกไก๋มาเสี้ยงๆ ไก๋จัดก๋านอี่ป้อหมดกู้อย่างนะ เข้าใจ๋ก่อป้อ ป้อเข้าใจ๋แล้วลูก ป้อขอบใจ๋ลูกจ๊าดนักเน่อ ป้อขอหื้อลูกน่ะ มีอายุยืนยาว หน้าตี้ก๋านงานเจริญเจริญนะลูกเน่อ โอ้โห ยอดนี่อ่อนดีท่อ ฮะ ลุงปาน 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 ลุง จ้วยกำเจ้า ใผก็ได้จ้วยกำ ลุงปานเป๋นลม ลุงปาน ลุง ลุงปาน ลุง จ้วยกำเจ้า ลุงปานเป๋นลม ใผก็ได้จ้วยกำ ลุงปาน ลุง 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 ป้อลุง จะใดว่าไปเก็บผักบุ้งแหมบ่ ก็ผู้ช่วยอะ ก็เอาสตางค์หื้อลุงใจ๊เต็มตี้แล้วบ่ใจ้กา แล้วลุงยังบ่ปอใจ๊อยู่ละกา โอ้ แม่หลวง มันจะไปกุ้มไปปออย่างหั้นน่ะ โอ้ อี่ป้อ หื้อใจ๊เดือนละหมื่นเนี่ย บ่ปอใจ๊เต๊อะกา ฮะ เดือนละหมื่น ลุง เดือนละหมื่นยังบ่ปอใจ๊เต๊อะกาลุง โห แม่หลวง ก้าใจ๊จ่ายน่ะ สะปะอย่างตี้หล่อเนี่ย โอ้ย มันจะไปกุ้มอย่างหั้นเดือนละหมื่นน่ะ ไหนจะก้าโทรศัพท์ ก้าน้ำ ก้าไฟ ก้ายูก ก้ายา ก้ากิ๋นแหมลอ แม่นก่อลุง อี่ป้อ แล้วอี่ป้อใค่ได้เดือนละเต้าใด ไหนว่ามาลอ เออ อี่ป้อขอสัก 15,000 ได้ก่อลูก 15,000 เนาะ ได้ 15,000 ก็ได้ แต่ตั้งนี้ไปนะ หื้ออี่ป้อยั้งเน่อ ยั้งออกไปเก็บผักบุ้งตากแดดเด็ดขาด เข้าใจ๋ก่อ ได้ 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 เอาละ อ้าย น้องเดียมา น้องเดีย อ้าย ดู ใผมาหัน แล้วมันเป๋นเสียงใผ มาอู้กั๋นอิ้งอ่องอิ้งอ่องอยู่นี่นี่ อ้ายอะ มา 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 นี่อ้ายหอมหน่อยมา โอ๊ย โอ๊ย เดี๋ยว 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 อ้าย ละอ้ายอะ ได้สตางค์มาละ ได้มาแล้ว นี่ กำเดียว อ้ายปาน้องไปเองหื้อตึงเฒ่าเนาะ อู้หลา อุ๊ย อ้ายอะ อ้าย อ้าย แล้วใค่มันจะมาหันใส่เฮากา บ่หันน้อง มันจะมาหันเฮาได้จาใดล่ะ มันแต่งหน้าเจ้าสาวในเวียงปู๊น นี่ก็ดีเลยกะอ้าย ไป น้องจะไปหื้อตึงเฒ่า อ้ายปั๋นน่ะ ตึง มา อ้ายขอหอมหน่อยลอ อย่าไปเลื่อยกั๋น ใผมาหันนี่ได้อะอ้าย แม่น แม่น อ้ายอย่าไปเลื่อย อุ๊ย น้องเดียมาอ้าย ลุงปั๋น แม่หลวง เป๋นว่าสองคนนี่รวมหัวกั๋น จุเอาสตางค์ผู้ช่วยใก้กำเดี๋ยวนี้ ฮะ เจ้าบ่าเขียว เจ้าบ่าเขียว โอ๊ย ไปเลย ไปเลย เจ้าบ่าเขียว เจ้าบ่าเขียว โห โห น้องแจน ลุงปั๋น อยู่นี่เลย ห้ามไป ห้ามเลย ห้ามไปไหนสักตี้ อยู่นี่ ลุง อยู่วัดนี่ อยู่เป๋นผู้ช่วยนักบินตี้วัดเนี่ย บ่ทำเมียบ้านละ แม่หลวง ลุงผิดไปแล้ว ลุงสุมาเต๊อะ แม่หลวง ลุงเฒ่าแล้ว เฒ่าแล้วยังบ่มีกำกึ๊ด หึ ถ้าผู้ช่วยมันฮู้นะว่าลุงนะ จุเอาสตางค์มันมาหื้อสาวนะ ลุงโดนแน่ๆ อยู่วัดเนี่ย แม่หลวงจะบอกผู้ช่วยมันว่าลุงขยักมาปฏิบัติธรรมตี้วัดเน่อลุงเน่อ เออ บ่เอานะแม่หลวง ลุงบ่เอานะ ลุงบ่เอา ลุงบ่อยู่ บ่เอา บ่เอาก็ห้ามเยียะจาอี้แหม ฮู้ก่อ ถ้ามันฮู้ว่าลุงจุสตางค์มันนะมาหื้อน้องแจมนะ ลุงกั้นแน่ และลุงนี่นะ จะได้ไปเก็บผักบุ้งขายสมใจ๋แล้วเน่อกำนี้นะลุง ลุงบ่เอาเน่อแม่หลวง ลุงบ่เอา ลุงไปเก็บหื้อมันซ้ำแล้วแม่หลวง ลุงไปละ แน่ใจ๋ แน่ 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 แน่ใจ๋แม่หลวง บ่อยู่กับวัดนี่ เออ บ่อยู่ ไป บ่อยู่กับเมีย ไปแม่หลวง ไป ปาลุงปิ๊กบ้าน ไป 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 ดู ดู ไป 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 เออ ห้ามหยาบซ้ำนะลุง ขึ้นยากรถเนี่ย เอ้า นั่งดีๆ ลุง ไปแล้วเนาะ ครับ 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 มา แม่หลวงมา อี่ป้อ หยังกิ๋นน่ะ เออ ป้อแก๋งบ่าฟักแก้วบ่าไก๋ ไป ไปล้างไม้ล้างมือมากิ๋นข้าว อ๋อ แก๋งฟักแก้วกา เออ แม่หลวงกิ๋นข้าวตวยกั๋นครับ มา โอ้ สีท่าจะลำตะลุง กิ๋น กิ๋นแม่หลวง ลุง โทรศัพท์ลุงสั่นน่ะ ใผโทรไหนหาลุงน่ะ ฮะ เฮ้อ น้องแจ๋ม ลุงปั๋น แน่จริงอะ ลุงปั๋นก็ฮับแหละ แม่หลวงรับรอง ลุงปั๋นจะได้ก๋ายเป๋นผู้ช่วยนักบินแน่นอน ฮับเลย ฮับเลย ผู้ช่วยนักบิน ผู้ช่วยนักบินอะหยังอะแม่หลวง เออ ลุงบ่เอาเน่อแม่หลวง ลุงบ่เอา ลุงบ่เอา ก็ป้อตั๋วนะกะ ใค่อยากไปเป๋นผู้ช่วยนักบิณฑบาต เป๋นขยมจ้วยตุ๊ลุงตี้วัดอะ อะหยังกั๋นเนี่ยบ่าเดี่ยวนี้ สองคนนี้อู้อะหยังกั๋นฮะ จะโทรมาหยังล้ำเหลือเนี่ย ลุงบ่เป๋นเน่อแม่หลวง ผู้ช่วยนะ ลุงบ่เอา ลุงบ่เป๋น เออ ฮะ ฮะ โทรมาแหมละฮะ โทรมาแหมเตื้อละฮะ ฮับเลย ฮับเลยลุง ฮับเลย น้องแจ๋ม ใผโทรมาจวนลุงไปเก็บผักบุ้งนะ ลุงบ่ไปแล้วเน่อ ลุงยั้ง ลุงยั้งเด็ดขาดเลยแล้ว ลุงบ่เอา อะหยังอะอ้าย อู้หลาล่า เออ ถ้าลุงไปเก็บผักบุ้งตวยน้องแจ๋มแหมนะ ลุงได้เป๋นขยมวัดแน่นอนเลยละ ลุงบ่เอาเน่อ กิ๋นข้าวบ่ลำละก้า ลุงปั๋น ฮะ จะไปถามหน่อย ตั๋วไปล้างมือกิ๋นข้าวไป เอาเหรอ เหงื่อป้อตั๋วแตกหมดแล้ว ป้อเป๋นหยัง ความดันขึ้นกา ไปล้างมือไปกิ๋นข้าว จะไปถามหน่อย